অ্যাকশন। আর নাইলে কিতা কস? কিতা কস আর নাইলে? কিতা করবে তুই? সেগু কিতা মানুষ নায় নি? মুখ সামলাইয়া কথা কই। হ্যালো বন্ধুরা, আপনারা দেখছেন গ্রিন ত্রিপুরা কমেডি। আমি আছি সাথে সুহেল। উনি কে? আর যারা আছইন সারা মরা, আধা মরা। কাম করতে করতে হেরান, রান জাগাত নাই। ও খেলে মাগু করে দি গুড়া। শুট করতে করতে, ও যাও। খালি শুট চলে। মেলা মানুষ ইনো, দেখরা নি? খালি বড় বড় মানুষ। আর খা বাড়িত রইছি না, হ্যাঁ? না, আছে, না, আছে। তুই বাইরে দিকে বাইরে নি। হ্যালো ভিউয়ার্স, আজকে আমরা একটা নাটক করলাম নতুন একটা প্লেসও। নতুন বলতে আগে আগে এটা প্লেসও করছি, আর কয়েকদিন ধরে আমরা এটা প্লেসও করছি না। তো প্লেসটা হইল গিয়া তারাপুর কালাপাহাড় বাড়ি রোড। তো আজকে আমরা মোটামুটি 50% কাজের কমপ্লিট হয়ে গেছে, আর 50% করতাম বাকি রয়েছে। তো এখন আমরা সব রাস্তার মধ্যে হাঁটিয়া যাইয়ার আড়ি অন্য প্লেসও। তো দেখইন, তাইন টাকু ভাই, তাইন এখন বেটিন্তর কাপড় বার দায়িত্ব লইছেন। আর কাপড় বইলা শাড়ি টাড়ি আছে, ভেতরে প্রচুর রাইনি। প্রচুর। আরে দেওয়া দেওয়া। আসলে বিষয়টা হইছে ইখান নায়। ওটা বেগো হাজি থাকে নি বা? ইটাও আমরা শুটিং কর সায় সামান আর কি। ও ওটা চুরাচুরি জমাই জমাইয়া বেগো হারাইছে না, দৌ সারাই লইছি আর কি। মোরে কইছে নগুন লইতাম বা, বুড়া বেটার উপরে বেবিচারি কতরা টাকা, আসাক না আমি ঘরে রুজাইত রানি। বুড়া বেটার কান্দো বেগ দিয়া। ওই দেখো, এই বেটি কিলা দেখায় নি। এই বেটি তো, এই বেটি তো রানি, বেজালা আটি রে তাই। না, না, তাহলে গাড়ি নিলাম, মানে গাড়ি তখন জাগা হয় না, তাই আটু লাগি যায়। ওটা সমস্যা, তাই মোটা হয়ে গেছে, হঠাৎ মোটা হয়ে গেছে, তার লাগি তার সমস্যা। ইদানিং খাওয়া দাওয়া একটু ভালো অর তো, ঠান্ডার মৌসুম তো, কাজ কম, আর দিনটা বাড়তি, দিনটা বাড়তি। আর পিকনিক টিকনিকও যাইরা তো, গরম গরম খালি। হয়, খাওয়া দাওয়া চিকেন টিকেন খাইরা, ভালো ভালো মটন টটন খাইয়া, তো ওরা কিলো হইছে। হয়, হয়। স্বাস্থ্যটা একটু ভালো হইছে আর কি, স্বাস্থ্যের উন্নতি হয়েছে। মামু রে বউ, তুমি রিক্সা, কিতা ইকা, সাইকেল নি? ও, সাইকেল। ও। রুকসা, রুকসা। কিতা? সাইকেল লইয়া আছি। কিচ্ছু কও, আমি দেখি না, সূর্য জ্বলিছে। কিতা আর কইতাম না বাবা, আগে দি যাই। আমরা এখন নয়া জায়গা যাই, যাওয়ার বাদে একটা ডিসিশন নিব। আর আচ্ছা, আমরা লগে থাকবা বিষয় শুনে। দেখাইলে প্রচুর ছোট ছোট বাচ্চারা আমার লগে। অবশ্যই বাচ্চাগুলো আমার খারাপ না, ঠিক আছে, মোটামুটি ভালো আছে। কিছু কও বা? বেশ লড়াচড়া যায় না, একটু পড়ি যায়। আমি আর কিতা কইতাম, মানে আমরা তো বর্তমানে তো শামসে কইছইন যে শুটর মধ্যখানে আই গেছি আর কি, মানে মাঝখানো আর কি। অর্ধাঅর্ধি করিয়া সারিয়া, অর্ধাঅর্ধি করিয়া সারিয়া বর্তমানে আইছি, অর্ধেক বাকি রইছে, অক্ষণ বাকিটা সম্পূর্ণ করমু। মানে একটা প্লেস থেকে আরেকটা প্লেসে আইলাম আর কি, 2 মিনিটের রাস্তা আটিয়া আইলাম আমরা। উচিত বিচার পাইবে, উচিত বিচার পাইবে। চিন্তা করতে তো মুখ স্পিড রেখো, আমি জানি না তোমার।